บัติธรรมเหมือนป๋าเสด็จ ติดแห่ฟังธรรมเอาธรรมะ ดูแลถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวาย จิตใจ๋ภายในบ่ห่อเหี่ยว มีศีลธรรมยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จักป่อยปลงธรรมะพระพุทธองค์ ยืนยงเป๋นยาขนานเอก ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าพระเจ้าพระสงฆ์องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากับผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมที่อยู่ในภาคอื่น บางท่านก็อาจจะรับฟังภาษาถิ่น ภาษาเมืองเหนือรู้ บางท่านก็อาจจะฟังรู้บ้าง ไม่รู้บ้าง บางท่านก็อาจจะฟังไม่รู้เลย ก็ติดตามรับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะรู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถที่รู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี้เป๋นภาษาถิ่น ภาษาที่บรรพชนเราได้นำมาใช้ จะใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีลัง รักขันตีติ อิตัง สัตถา เจตะวะเน วิหะรันโต เอกัง จตุมภิกัง อารัมภะกะเถสิ สัตถา สัพพัญญู พระพุทธเจ้า เมื่อยังอยู่สำราญในป่าเจตวันมหาวิหาร พระก็ปรารภจตุมภิกตัวผู้นึ่งเป๋นเหตุแล้ว พระก็เตสนา ยังสิงสาจาตกะอันนี้ อันกฎหมายมีโดยคาถาว่า สีลัง รักขันติ ดังนี้เป๋นต้น กิระดังเฮาจักฮู้มานี้ ยังมีจตุมภิกผู้นึ่งอยู่ในเมืองสาวัตถี ราชธานี ประกอบโดยใจ๋ใสศรัทธาเตียรย่อมหื้อตาน ฮักษาศีลเมตตาภาวนา ใจ๋ใจ๋บ่ขาดสาย เอกติวสัง ยังมีในวันนึ่ง จตุมภิกก็ได้ฟังธรรมเตสนาแห่งพระพุทธเจ้า อันพระเตสนาแก่ปัณณสัตว์ตังหลายสี่จ๋ำพวก โดยเสียงอันม่วนเพราะนัก จ๋าโดยตานกถา สีลกถา สักกกถา และนิพพานกถา เป๋นรมณียาอันจุ่มเนื้อเย็นใจ๋ หื้อสุขสบายประดุจจะดังมหาเมฆฝนอันใหญ่ตกลงมา ในโลกาลุ่มใต้ ปาเอามนุษย์และสัตว์ตังหลายอยู่สบายหายโศกก็มีนั้นแล ขณะยามนั้นจตุมภิกประกอบโดยศรัทธา ก็เตียรย่อมฮักษาศีลเมตตาภาวนาในวันอุโปสถศีลตึงวันบ่ได้ขาดก็มีแล สายัณหะสมะเย สัพเพ จะนา ทีปาตุปะบุปผา กันทะมาลาทินี ขะเหตวา สะตุธัมมัง สุตวา จตุมภิโก เตนะ สัทธิง ปัญจะสีลา อภิณหารักขัง คัจฉติ ในเมื่อตะวันตกต่ำค่ำลงเย็นดังอั้น คนตังหลายก็มีมือถือคันธมาลาดอกไม้ของหอมและประทีปลำเตียนเข้าไปสู่เจตวันอาราม เปื้อว่าจักฟังธรรมเตสนาแห่งพระพุทธเจ้า ส่วนกตุมปิกผู้นั้นก็ไปกับด้วยคนตังหลาย ก็เปื้อจักฮักษาศีลห้าศีลแปดและฟังธรรม ขณะยามนั้นเจ้าภิกขุตังหลายก็บังเกิดกถากำจ๋าในโรงธรรมสภากศาลาว่าดังนี้ว่า อาวุโส ดูกรา เจ้าตังหลายเหย พระพุทธเจ้าแห่งเฮานี้เตียย่อมประกอบไปโดยมหากรุณาอันใหญ่ มีใจ๋ใฝ่ได้สั่งสอนยังหมู่คนและเตวดาตังมวล หื้อได้เถิงสุขเสถียรอยู่บ่ขาดสายแต๊ และมาบัดนี้ก็มีกตุมปิกผู้นึ่ง หากมีศรัทธาเลื่อมใสในพระพุทธเจ้า ก็เอาต๋นมาถือเอาสรณคมอยู่สมาทานฮักษาศีลเป๋นอันดีมากนัก และได้อยู่ฮักษาเอาศีลในวันนึ่งคืนนึ่ง ก็เป๋นอันประเสริฐยิ่งนักหนา ภิกขุสังฆาเจียรจาเซิ่งกั๋นไปมาในโรงธรรมก็มีสันนี้แล ตะตา กาเล ในกาละยามนั้น พระพุทธเจ้าอันสถิตอยู่สำราญในคันธกุฎี ก็ได้ยินกาเนาะถ้อยคาถากำจ๋าแห่งภิกขุตังหลาย โดยทิพโสตาแห่งต๋นแล้ว พระต๋นแก้วก็เสด็จออกลีลามานั่งอยู่เหนืออาสนะอันปูไว้ดีแล้ว จึงไขขะอุบแก้วจ๋าถามว่า ภิกขเว ดูราภิกขุตังหลาย สูต้านตังหลาย มาจุมนุมจ๋ากั๋นโดยคาถาถ้อยกำอันใดนั้นจา ในเมื่อพระพุทธเจ้าหากถามดังอั้น ส่วนว่าเจ้าภิกขุต๋นฉลาดโดยโวหาร จึงนมัสการขาบไหว้ว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลาย มาเจียรจาโดยถ้อยคาถากำจ๋า ต๋ามอันมีจุประก๋านอาสันนี้ก็มีแล เมื่อนั้นพระพุทธเจ้าก็กล่าวว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าศีลอันกตุมปิกหากมีศรัทธาได้มาสมาทานฮักษาเอาวันนึ่งคืนนึ่ง บ่เต้ามีในกาละบัดนี้สิ่งเดียว ปุพเพปิ แม่นในกาละเมื่อก่อนวันนั้น พระตถาคตะปางเมื่อยังมีบุญบ่แก่กล้า ก็ได้เกิดในขกุลพรานเนื้อปางก่อน เตียรย่อมไปแสวงเข้าป่าออกแอ่วล่าหากิ๋น ฆ่าสัตว์ตัดจีวิตมาขายเลี้ยงต๋น หากปรากฏมีในอดีตกาลปางก่อนก็ห่อนมีแล พระพุทธเจ้ากล่าวเต้านี้แล้วก็ทรงภาวะตุมหิ นั่งอยู่บ่ปากเปื้อโอกาสแก่พระธรรมเตสนา เมื่อนั้นเจ้าภิกขุสังฆาตังหลายก็ขออาราธนาเอาธรรมเตสนา เซิ่งพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจุ่งเตสนาอดีตกาลปางก่อนมาเตสนาหื้อแจ้งแด่เต๊อะ ว่าอั้น ศรัทธา อันว่าพระสัพพัญญูพระพุทธเจ้าต๋นมีมหากรุณาอันมาก จึงนำเอาธรรมเตสนาอันล่วงแล้วข้ามป๊นไปเสี้ยงจิรกาลอันนานนักมาเตสนาว่าดังนี้ อตีเต กาเล กิลา ภิกขะเว ดูราภิกขุตังหลาย ในอดีตกาลเมื่อข้าก่อนข้ามล่วงป๊นไปเมินนาน ยังมีพญาต๋นนึ่งจื้อว่าอริราชา อยู่เสวยสัมปติเป๋นพญาในเมืองอินทปัตถนคร นาเมืองอันนั้นก็มีในอนารัฏฐะแห่งเมืองกุรุรัฏฐมหานคร ในกาละยามนั้น พระพุทธเจ้าต๋นจื้อว่าพระสีขี เกิดมาเป๋นพระในโลกนี้อยู่สถิตสำราญ ในวิหารอันใหญ่ข้างป่าไม้หิมพานต์ อันอยู่ปายเหนือแห่งเมืองอุตรปัญจนครนะ มีบ้านน้อยใหญ่อยู่อาศัยอยู่สองตลาบข้างหนตาง นับประมาณได้ 2,000 ขกูล บ้านเฮือนฝูงนั้น เตียนย่อมสมฤทธีเป๋นดี ด้วยข้าวของเงินคำมากนัก ของเกี้ยวของกิ๋น มากโดยต้นก๋วยอ้อยต้นป๊าวและหมากปู มีมากเหลือหลาย อยู่สุขสบายจุผู้ก็มีแล ตัสมิงกาเล โพธิสัตโต เตวะโลกะโลกะตาโต วิวิตวา ในกาละยามนั้น โพธิสัตว์เจ้าก็จุติเสด็จจากเมืองฟ้า ไหว้หน้าลงมาเกิดเอาก๋ำเนิดเป๋นพรานเนื้ออันมีปกติไปฆ่าสัตว์มาเลี้ยงลูกเมียต๋น พรานป่าผู้นี้แม่นมีอายุได้ 60 ปี๋ ก็ย่อมจะเดินเข้าป่าฆ่าสัตว์มาขาย บ่ขาดกั๋นว่าได้เนื้อ แล้วก็หาบมาขายแลกเอาข้าวเปือกข้าวสารมาเลี้ยงจีวิตต๋น และลูกเมียตลาบมาเถิง ในวันนึ่งพรานก็นำเอาเข้าห่อได้แล้ว เข้าไปสู่ป่าใหญ่แอ่วแสวง ไล่ล่าหาเนื้อเบื่อละสาย พรานป่าเตียวก๋ายดง ดงไพร ก็ไปหันใส่เจ้าฤๅษี ต๋นนึ่งนั่งอยู่เฝ้าเมตตาภาวนาอยู่ปื๊นเก๊าไม้ นิโครธพราหมณ์ก็มีใจ๋จมจื้นยินดี กับโดยมหาราศี ก็วางยังเครื่องอันจักฆ่าไว้แล้ว ก็เข้าไปไหว้มหาราศี แล้วนั่งอยู่ตี้ควรแก่ต๋น มิครุฑะโกพราหมณ์ก็ไหว้กล่าวว่า ข้าแด่เจ้าราศี ตั๋วข้าเกิดมาตุ๊กข์ยากไร้เข็ญใจ๋ บ่มีสมบัติใดมั่งมูลนามั่ง เป๋นพรานเอี่ยวป่าล่าฆ่าสัตว์มาเลี้ยงจีวิตต๋นจุวันบ่ขาด จักเป๋นกรรมวิบากอันใดปางก่อนนั้นจา มหาราศีได้ยินกำพรานป่ามากล่าวถามดังอั้น จึงกล่าวแก้กรรมวิบากว่า ดูกราอุบาสก มึงนี้ได้กระตำกรรมอันเป๋นบาปมา แต่ปางก่อนเป๋นต้นว่า ได้เข้าล่าเหล่าล่าฆ่าสัตว์ตัดจีวิตมาเลี้ยงต๋นมามากหลวงหลาย โดยกรรมวิบากอันนั้น จึงได้เกิดมาเป๋นคนตุ๊กข์ไร้เข็ญใจ๋อยู่จาตินี้เปื้ออั้นแล อันนึ่งกรรมวิบากอันได้ ลักเอาเข้าของอันต้านบ่ได้แบ่งปันหื้อเมื่อก่อน เกิดมาในภวชาตินี้จึงตุ๊กข์ไร้เข็ญใจ๋ เหตุโต้ษอันบ่ได้ฮักษาศีลเมื่อก่อน จึงมีรูปอันผางร้าย หาเข้าของสัมปติบ่ได้ก็มีแลนา ดูกราอุบาสก ปุคคละผู้อันได้ฮักษาศีลห้า ศีลแปด และศีล 10 ได้ถือเอาสรณคมตังสาม คือว่าถือเอาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นสรณะตี้เปิ้งตี้ไหว้สักการะปู๋จา บ่ขาด อันนี้ได้จื้อว่าตั้งอยู่ในสรณคมแต๊แล ตังสุตวาพรานป่าได้ยินกำเจ้าฤๅษีกล่าวสันนี้ มันยินบ่แจ้งแก่ใจ๋ จึงไหว้ว่า กิมิทัง ข้าแด่เจ้าฤๅษี อันว่าศีลนี้ข้าบ่เกยหันมาสักเตื้อ มันเป๋นดังหรือจา มีกาว่าดำหรือว่าแดงหรือว่าหม่นหรือว่าขาว เอาศีลมาฮักษาไว้แล้วจักเป๋นพโยจนะดังหรือจา จักเป๋นแก่นเป๋นสารดังหรือนั้นจา ข้าแด่เจ้าฤๅษี อันว่าศีลนั้นจักมีอานิสงส์ และจักมีผละจาตินี้จาติหน้าดังหรือเล่าจา อันว่ากระตำบุญหื้อตานนั้นกระตำเป๋นดังหรือนั้นจา ข้าก็ถามเจ้ากู ขอเจ้ากูจงบอกเหตุก๋ารณ์อันนั้นแก่ข้า บ่ฮู้มาหื้อแจ้งแก่ข้าพ่องเต๊อะ ตังสุตวามหาฤๅษีเจ้าได้ยินกำพรานป่าผู้เฒ่ามาจะถามตนดังอั้น จักไขบอกหื้อแจ้งแก่ใจ๋ จึงกล่าวว่า ดูกราอุบาสกเหย อันว่าปุคคละผู้ใด มาละยังกรรม อันบ่ได้ฆ่าฝูงสัตว์อันนึ่ง เว้นจากก๋านลักเอาเข้าของสัมปติแห่งต้านอันนึ่ง เว้นจากกระตำมิจฉาจารผิดโดยลูกเมียแห่งต้านผู้อื่นอันนึ่ง เว้นจากกำอันจุล่ายลวงพรางผู้อื่นอันนึ่ง เว้นจากอันดูดกิ๋นน้ำเหล้าล่อยาเมาตังมวลอันนึ่ง ก๋านอดจากตังห้าฝูงอันกล่าวมานี้แล ได้จื้อว่าฮักษาศีลห้า ปุคคละผู้ใดระนึกเถิงคุณกำสอนพระพุทธเจ้าโดยกำว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ เต้านี้แล้วเอามา เป๋นจมด่ามักข่มว่าผัวต๋น ว่าญิงจายในโลก ฝูงอันใจ๋โหดกระตำบาป ต๋ายละจากเมืองคน เอาตั๋วต๋นโหนเข้านรกเดือดไหม้ เขาก็บ่คืนมาบอกกูสักคน ส่วนฝูงคนใจ๋บุญหื้อตานหนุนจะใจ๋ เอาตั๋วใฝ่ฮักษา อยู่เมตตาภาวนา ต๋ายแล้วว่าขึ้นเมืองฟ้า เขานั้นก็บ่ได้กว่าขึ้นมา จะสัญญาบ่ข้าม ก็บ่มีสักคน ดูกราจายผู้ร้าย ศีลมึงนั้นเป๋นดังฤๅจา ตั๋วกูนี้นาหาสังจักกิ๋นบ่ได้ จักเอาอันใดมายาใส่ ก็เตี้ยงว่าจักได้เถิงฉิบหายต๋ายไปจะแล นางผู้เป๋นเมียร้องร่ำไห้ จมด่าผัวต๋นอยู่ใจ๋ใจ๋ อัฏฐัง ทิวสัง ในวันถ้วนแปดมารอด พรานจึงคะนิงใจ๋ ว่าอันว่าศีลแห่งกูนี้ ร้อยว่าจักเป๋นสถานเสียแก่กู ควรกูนำเมือเวนคืน คืนไว้แก่เจ้าระสี ดังเก่าเล่าเต๊อะ เหตุว่าเมียแห่งกูเป๋นคนร้ายสาหด มีกำกล้าโขดสมเสียด มากล่าวกำเกียดนักหนา ศีลอันผาเสริฐดวงนี้ ควรกูเอาคืนไว้กับเจ้าระสี ต๋นอยู่ดงลีดังเก่าเต๊อะ กั๋นคะนิงใจ๋สันนี้แล้ว พรานป่าก็เข้าไป สู่สำนักแห่งพระฤๅษี จากำดีกล่าวคาถาว่า ปัญจสีลัง วรัญจะ อาสาธารณัง ภันเต ข้าแด่เจ้าฤๅษี อันว่าศีลห้าเส้นนี้ ผู้ข้าฮับไปจากเจ้าฤๅษี เป๋นของดีล้ำเลิศ เป๋นของผาเสริฐ บ่ควรหื้อเป๋นสาธารณะแก่คนผู้ถ่อย ข้านี้ก็ฮักษาไว้บ่ได้ ขอคืนไว้แก่เจ้ากูดังอั้น ขอเจ้ากูจงฮับเอาศีลอันประเสริฐนี้ไว้อยู่กับต้านเจ้าดังเก่าเต๊อะ ว่าอั้น ตะตา ในกาละยามนั้นเจ้าฤๅษี ได้ยินกำแห่งพรานป่ามากล่าวคืนศีลแก่ต๋นดังอั้น ก็ย้ายแย้มคะนิงใจ๋ต๋นว่า ว่า อะโห วะตา โอยหนอ พรานผู้นี้เป๋นผู้ผิดแผกกว่าคนตังหลายในโลก ฮับศีลไปแล้ว ป้อยบ่ใคร่ฮักษา เหตุกั๋วเป๋นสาธารณะ ว่าอั้น ใผคนใดฮับเอาแล้ว บ่ห่อนเอามาคืน คืนเหมือนมึงพรานผู้นี้สักคน ยินบ่เกยได้ฮู้ได้หันสักเตื้อดีหลี พระฤๅษีคะนิงสันนี้แล้ว จึงกล่าวว่า ดูราอุบาสก ศีลอันผะเสริฐอันต้านมาขอคืนแก่ข้านี้ ก็บ่ใจ้ศีลแห่งกู หากเป๋นศีลแห่งพระพุทธเจ้า อันกูได้เฮียนเอามาแต่สำนักแห่งพระพุทธเจ้าดีหลี ผิว่าต้านฮักษาบ่ได้แต๊ ก็จุ่งเอาไปคืนไว้แก่พระพุทธเจ้าปู๊นเต๊อะ โส ตัสสะ วจนัง สุตวา พรานป่าได้ยินกำเจ้าราศีกล่าว ก็มีหัวใจ๋อันจมจื้นยินดีแล้ว ยออัญจุลีไหว้ว่า ภันเต ข้าแด่เจ้าราศี ข้าหากยินดีใจ๋จ๊า เหตุใคร่หันหน้าพระพุทธเจ้า ผู้ข้าบ่ห่อนเกยหันพระพุทธเจ้าอยู่สถานตี้ใดเล่าจา พระพุทธเจ้าเป๋นต๋นใหญ่ในโลกนี้ ข้าบ่ห่อนได้ยินได้ฟังสักคาบ ขอพระฤๅษีเจ้าจุ่งบอกแก่ข้าเร็วปันรีบเต๊อะ ยามนั้นพระฤๅษีจึงกล่าวว่า ดูราอุปาสกะเหย พระพุทธเจ้าต๋นนั้นจื้อว่าสิกขี ยังอยู่ดีสำราญในสถานวิหารอันสุขเกษม จื้อว่าสุรุณาจิรคันธวิหาร แดนแต่นี้ไปไก๋ได้ 123 โยจนะ ผิว่านับเป๋นวา ก็ได้ 1,320,000 วาก็มีแล พรานป่าได้ยินกำพระฤๅษีกล่าวแล้ว ก็ไหว้อำลากลับขึ้นไปสู่เรือนแห่งต๋น ในวันรุ่งรุ่งเจ๊า พรานก็เอาเข้ากระต่ายเข้าถุง ตังคันธะของหอมและดอกไม้ ก็เตียวไปสู่ป่าไม้หิมพานต์ พรานเตียวหนตางก๋างป่านั้นได้ประมาณว่าได้เดือนนึ่ง เสี้ยงหนตางได้ 7 โยจนะ ก็ไปรอดเมืองจื้อว่าสุตินะ ในขณะยามนั้นพญาสุตินะราชา พญาเจ้าเมืองหันพรานป่าเข้ามาไหว้ต๋นดังอั้น พญาก็จะถามว่า ดูรา ต้านจักไปตี้แดนใดนี้จา พรานป่าก็ทูลไหว้ว่า เตวะ ข้าแด่มหาราชเจ้า ข้านี้เป๋นพรานป่าฮับเอาศีลห้ามาแล้ว ป้อยฮักษาบ่ได้ก็จักเอาไปคืนแก่พระพุทธเจ้า ว่าอั้นแล พญาสุตินะก็จึงกล่าวว่า ผิว่าต้านไปไหว้พระพุทธเจ้าแล้ว จุ่งนำเอากรรมวิบากแห่งเวียงแห่งเฮา หนีไป ไฟก็มาไหม้อยู่จุปี๋ ขีญาอันไฟมาไหม้เวียงนี้ จักเป๋นเหตุอันใดแก่ต๋นเฮา ผู้เป๋นพญาเล่า จาต้านพรานไปแล้ว จุ่งนำเอามาบอกแก่เฮาเต๊อะ พรานก็ฮับเอากำแห่งพญาว่าสาธุดีดี และแล้วก็ไหว้อำลาพญาไปหั้นแล ปุราโต เบื้องหน้าแต่นั้นไป ไปนาพรานก็เตียวไต่ไปต๋ามหนตางอันไก๋ได้ 3 โยจนะ นับเป๋นวาได้ 24,000 วา ก็ไปปะหันใส่งูตั๋วใหญ่เต้าลำตาล นอนเกี่ยวแวดจอมปลวกอันสูงใหญ่ อันมีจิ่มไก๋ละแวกหนตางเตียว งูตั๋วนั้นหันพรานป่าเตียวมาดังอั้นก็กล่าวว่า ดูราต้านจักไปสถานตี้ใดนั้นจา พรานกล่าวตอบว่า ข้าจักไปสู่สำนักพระพุทธเจ้า งูหลวงกล่าวว่า ดูราพราน ผิว่าต้านไปสู่สำนักพระพุทธเจ้า แต๊ดังอั้นขอจุ่งนำเอาข่าวสารแห่งข้านี้ไปบอกแก่พระพุทธเจ้า ว่าตั๋วข้านี้นอนเกี่ยวรอบอยู่เฝ้าจอมปลวกมาก็เมินนานมากนัก มีประมาณว่า 100 ปี๋ แม้นจักหนีไปตางไหนก็บ่ได้ จักเป๋นกรรมวิบากสันใดนั้นจา ขอต้านจุ่งนำข่าวสารกลับคืนมาบอกแก่ผู้ข้าพ่องแด่เต๊อะนา ยามนั้นพรานเนื้อก็ฮับเอากำแห่งงูว่าดีดี แล้วก็หนีไปสู่หนตางอันไก๋ได้ 4 โยจนะ ก็ซ้ำไปเถิงเมืองแม่ไม้ ในเมืองนั้นเต้ามีผู้หญิงเป๋นพญาเจ้าเมือง มีเสนาสนมตังหลายเป๋นบริวาร หาป้อจายบ่ได้สักคน มักว่าหญิงตังหลายในเมืองนั้นหาผัวบ่ได้สักคน นางตังหลายฝูงนั้นกั๋นเถิงกาละเมื่อเดือนเก้า ก็มีหมาปู๊ตั๋วนึ่ง มีหมู่หมาตังหลายอันมากหากเป๋นบริวาร ก็เอากั๋นมาเสพ นางตังหลายฝูงนั้นก็ทะลงคัพภะเกิดกั๋นเกิดออกมา เป๋นลูกจาย ญิงตังหลายก็นำเอามาหื้อหมาขบลูกหื้อต๋ายเสีย กั๋นเกิดมาได้ลูกเป๋นแม่ญิง เขาตังหลายจึงจักหันพรานเนื้อเตียวตางไก๋เข้ามารอดเมืองต๋น ก็มีหัวใจ๋จมจื้นยินดีมากนัก ก็กล่าวว่า โผดูราต้านผู้จายจักไปสถานตี้ใดนั้นจา พรานก็กล่าวว่า ดูรานางตังหลาย ข้านี้จักไปสู่สำนักพระพุทธเจ้า ยามนั้นนางตังหลายจึงกล่าวว่า ดูราเจ้าป้อจาย ตูข้าตังหลายอยู่ในเวียงตี้นี้ ก็สมฤทธีมั่งมีโดยทิพสัมปติมากนัก เต้าว่าตั๋วข้าตังหลาย บ่มีป้อจายมาอยู่เป๋นผัว อันนึ่งจักเป๋นกรรมวิบากอันใดแห่งผู้ข้าตังหลายนั้นจา ขอเจ้ากูจุ่งนำเอาข่าวสารมูลเหตุนี้ไปไหว้พระพุทธเจ้าโดยเต๊อะ เมื่อเจ้ากูกลับคืนมาแล้ว ก้อยนำวิบากกรรมมาบอกแก่ข้าตังหลายแด่ทรา พรานเนื้อก็ฮับเอากำแห่งพรานญิง แห่งญิงตังหลาย แล้วก็หนีไปโดยหนตางไก๋ได้ 5 โยจนะ ก็ไปหันใส่จ๊างสองตั๋ว ก๋ำลังจ๋นกั๋นอยู่ มีเลือดไหลตกอาบย้อย ไหลเป๋นถ้อยลงมาบ่ขาดสาย เหตุว่าได้จ๋นกั๋นมาบ่ขาดสักวัน ได้จ๋นกั๋นติดต่อบ่สวะบ่วาง ในวันอันพรานเนื้อมานั้นก็กล่าวว่า ดูรา จายเจ้าจักไปสถานตี้ใด จึงเตียวมารอดยังเฮานั้นจา มิครุฑฑโก พรานก็ขานตอบว่า ดูราจ๊าง เฮาจักไปสู่สำนักแห่งพระพุทธเจ้า จ๊างสองตั๋วก็กล่าวว่า ดูราเจ้าผู้จาย กั๋นเจ้าไปรอดแล้ว จุ่งนำเอาข่าวสารกรรมวิบากอันเผื่อข้าตังสองมาจ๋นกั๋นสันนี้ ก็พร่ำเมินนาน มีประมาณว่าได้ 100 ปี๋ บ่กาดบ่กาจากกั๋นได้ จักเป๋นกรรมวิบากเยื่องใดจา ขอเจ้าไปถามพระพุทธเจ้า แล้วกลับคืนมาบอกแก่ผู้ข้าตังสองพ่องเต๊อะ พรานก็ฮับเอากำแล้วก็หนีไป โดยหนตางไก๋ได้ 5 โยจนะ ก็ไปหันใส่สองคนผัวเมีย จายผู้เป๋นผัวหาบซ้าเหล็กนำไปก่อนหน้า นางผู้เมียเตียวต๋ามหลัง ซ้าเหล็กนั้นเต๋มไปโดยแต่งเหล็กแดง อันลุกเป๋นเปลวไฟ เอาไหม้อยู่ตึงวันตังคืน ข้าตังสองผัวเมียก็กล่าวว่า ดูราเจ้าป้อจาย จักไปสู่สถานตี้ใดจา พรานเนื้อก็มากล่าวว่า กูจักไปไหว้พระพุทธเจ้า และสองขาผัวเมียจึงกล่าวว่า ดูราป้อจาย ผิว่ามีดังอันดีนักแล ด้วยเหตุว่าเผื่อข้าตังสองผัวเมียนี้ทะลงวิบากได้มา หาบซ้าเหล็กแดงอันฮ้อนลุกเป๋นเปลววู่ไหม้อยู่สันนี้ จุยามวันบ่อาจจักปล่อยปงวางเสียได้ เป๋นตุ๊กข์หมาดไหม้ลำบากเข็ญใจ๋นักหนา อันนี้จักเป๋นกรรมวิบากอันใดแห่งเผื่อข้าเมื่อก่อนนั้นจา ขอเจ้ากูจุ่งถามพระพุทธเจ้าดูแด่เต๊อะ เมื่อเจ้ากูปิ๊กกลับคืนมาแล้ว เยียะมาบอกแก่เผื่อข้า ตังสองผัวเมียโดยเต๊อะ ตัสมิง มัคคันตะเร เอกัง มหายักขัง สัตตารัมมะนัง ติสวา พรานเนื้อก็ฮับเอากำ นั้นลวดหนีไปเถิงละแวกหนตาง ก็ไปหันใส่ยักษ์ใหญ่มีลำตั๋วสูงประมาณ เจ้นต๋าลต้นต๋าลต้นลาน อยู่ในราวป่าใหญ่ มีหัวก้มลงไปต่ำไต้ ฮ้องร่ำไห้ไปมา ทะลองทุกขเวทนามากนักหนา มีมือตังสองกำกุมอัณฑะแห่งต๋นไว้ อัณฑะแห่งมัน อยู่ในป่าเหิงเมินนานประมาณว่าได้ 500 ปี๋ ได้เสวยทุกขเวทนามากนัก ได้กิ๋นลูกอัณฑะแห่งต๋นอันเน่าอันเหม็น เอาเป๋นอาหารของกิ๋นแห่งข้า ขอเจ้าจุ่งไหว้พระพุทธเจ้าสันนี้แล้วนำเอา ข้าวกรรมวิบากกลับคืนมาบอกกล่าวแก่ข้าพ่องเต๊อะ พรานป่าฮับเอากำฝากแห่งพญายักษ์แล้วก็หนีไป วันนั้นแล เอกัง นครัง ตะโต มหันติ ปุริโส วาสันติ ส่วนว่าพรานเนื้อผู้นั้นเตียวหนตางไก๋ มาต๋ามลำดับก็มาเถิงเมืองนึ่ง เตียนย่อมมีผู้ญิงแควนน้อย มีป้อจายหากแควนมาก เหตุว่าในเมืองอันนั้นเมื่อผู้ญิงทะลงขับผ้าบัวละมวลแล้ว ผ่าสูติลูกออกมา ลางแม่ก็ได้ลูกป้อจาย ส่วนนางผู้แม่ลวดต๋ายไป ลางพ่องผ่าสูติได้ลูกเป๋นญิง ผู้แม่ก็ต๋าย ผู้ลูกก็ต๋าย กั๋นว่าได้ลูกป้อจาย แม่ก็มาต๋ายเสีย เหตุดังอั้น เมืองอันนี้จึงมีป้อจายนักกว่าแม่ญิง เปื้ออั้นแล ยามนั้นเขาหันพรานเนื้อเข้ามาสู่เวียงต๋น จึงกล่าวว่า ดูราเจ้าป้อจาย ต้านจักไปตี้ใดนั้นจา เขาก็ได้ฮู้ว่าจักไปสู่สำนักแห่งพระพุทธเจ้า จาวเมืองจึงฝากข่าวไปไหว้ถามว่า เมืองแห่งผู้ข้าตังหลาย ได้เถิงตุ๊กข์ลำบากมานานได้ 500 ปี๋ จักเป๋นวิบากกรรมอันใดนั้นจา ขอต้านจุ่งนำมาบอกคืนแก่จาวเมืองนี้พ่องเต๊อะ พรานเนื้อก็ฮับเอากำนั้นแล้วลวดอำลา เตียวหนตางไปแถมเล่า ก็ไปเถิงด่านป่าใหญ่ในละแวกก๋างตาง ก็ไปหันหมู่งัวป่าตังหลายมากนัก งัวลางตั๋วมีหน้าต๋าเหมือนดังคนในโลก มีตั๋วอันสูงใหญ่ประมาณเต้าตั๋วจ๊างปายสาน ฝูงงัวตังหลายก็เอากั๋นมาหาบต่างเหล็ก มีไม้กานและขะเจ้าเป เอาก็เป๋นเหล็กหาบ ต่างก็เต๋มไปโดยเหล็กอันเหลืองแดง ฮ้อนไหม้ลุกเป๋นเปลวไฟ เอาไหม้อยู่เหนือหลัง ทะลงวิบากเป๋นอันฮ้อนขะหาย หาความสบายบ่ได้ จากอดต๋นนิ่มบ่ได้ จึงลุกแล่นหกไปมาขับไขว่ เป๋นดังนี้ใจ๋ใจ๋เหิงนาน งัวใหญ่ตังหลายฝูงนั้นหันพรานเนื้อมาเถิง จึงกล่าวว่า เจ้ากูจักไปไหว้พระพุทธเจ้า ดีนักแล เจ้ากูจุ่งเอาข่าวสารแห่งตั๋วข้านี้ไปบอกถามแก่พระพุทธเจ้า ร้อยว่าจักเป๋นกรรมวิบากอันใดปางก่อนแห่งฝูงข้า อันจาเจ้ากูกลับคืนมาแล้ว เยียะมาบอกแก่ตั๋วข้าตังหลาย พ่องแด่เต๊อะ ว่าอั้น ก็มีวันนั้นแลนา สิงสาจาตะกัง นิฏฐิตัง ขีญาอันกล่าวจาห้องพรานป่าคืนศีล ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เตสน์เตสนาธรรมพรานคืนศีล ก็จบไปแถมผูกนึ่ง เวลาก็จะหมดลง ต้านตังหลายได้สดับฮับฟังธรรม ซึ่งอาตมาเตสน์ไป วันนี้หลังจากตี้พรานป่าจะเอาศีลไปคืนหื้อกับพระพุทธเจ้า ในระหว่างก๋างตี้เตียวตางไปนั้น ก็ไปปบไปปะอะหยังหลายๆ อย่าง นับตั้งแต่ไปปบไปปะใส่เมืองถูกไฟไหม้ เปิ้นก็ฝากกำไปถาม เป๋นกรรมอันใด เตียวไปแถม ไปปะใส่งูใหญ่ตั๋วเต้าลำต๋าล ฮัดจ๋อมปลวก งูก็ฝากกำไปถามพระพุทธเจ้าว่ามันเป๋นกรรมอะหยัง ไปแถมก็ไปปะใส่แม่ญิงสมสู่อยู่กับหมา ลูกเกิดมาเป๋นป้อจายก็เอาหื้อหมาขบต๋าย เอาเหลือไว้เฉพาะแม่ญิง มันเป๋นอะหยัง วันนี้เตียวไปแต่แหมก็ไปปะหลายอย่างตวยกั๋น ป้อพรานไปปะสิ่งต่างๆ ตี้เปิ้นฝากไปถามลอ มันเป๋นกรรมวิบากอันใด ถ้าต้องมาทะลงตุ๊กข์วิบาก ไปตางใดก็บ่ได้ไป มันเป๋นกรรมอะหยัง พรานฮับเอากรรมต่างๆ ตี้ไปปะสิงสารสัตว์ ไปปะอะหยังในป่า ต๋ามหนตางตี้เขาฝากกำไปถาม ก็จะได้เอาไปถามพระพุทธเจ้า แล้วเมื่อพระพุทธเจ้าเปิ้นตำนายตายตักว่ามันเป๋นกรรมวิบากจาใด ป้อพรานนี้ก็จะต๋อนปิ๊กบ้านก็คงจะไปปะก๋างตางเหมือนเดิม ก็จะเอากรรมวิบากต่างๆ เหล่านั้นมาบอกหื้อตี้เขาฝากกำไปถาม เจ๊านี้เวลาก็หมดลงแล้วเน่อ ขอนำรายก๋านจากครูบาอาจ๋ารย์ภิกขุสงฆ์องค์สามเณร ป้อออกแม่ออกศรัทธาพุทธศาสนิกชนไปก่อน ขอความผาสุกความเจริญในศีลในธรรม จงได้บังเกิดมีกับสมณศรัทธา มูลศรัทธา จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน อยู่เย็นเป๋นสุข สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นเน่อ อายุ วัณโณ สุขัง พลัง